మన ప్రభును రక్షకుడైన యేసుక్రీస్తు బలమైన నామములో మీ అందరికీ కూడా శుభాభివందనాలు తెలియజేస్తున్నా. How are you all? మీ అందరూ బాగున్నారా? We are happy to come to your home with Jeevaharam program. జీవహారం కార్యక్రమంతో మరొకసారి మీ గృహాల్లోనికి రావడం మాకెంతో సంతోషం. Thank you for responding. Thank you that all the healings God is doing in our life. మీరు స్పందిస్తున్నందుకు మీకు వందనాలు. మీ జీవితాల్లో దేవుడు జరిగిస్తున్న అద్భుత ఆశ్చర్య కార్యాలన్నిటిని బట్టి మీతో కలిసి మేము సంతోషిస్తున్నాం. Don't forget to buy the books also. We have written so much about healing and prayer. అనేకమైన ప్రార్థన పుస్తకాలు గాని, స్వస్థత పుస్తకాలు గాని, మరి అనేకమైన ఆధ్యాత్మికమైన పుస్తకాలు, దైవజనులు రాసిన పుస్తకాలు ఉన్నాయి. వాటన్నిటి కూడా మీరు తప్పనిసరిగా తీసుకొని దీవించబడాలని కోరుతున్నాను. Be blessed by the message and by the books and by the radio program and TV program, everything. ప్రియులారా, అనేకమైన ఆధునికమైన మాధ్యమాల ద్వారా మీకు సందేశాలు పుస్తకాల ద్వారా కావచ్చు, రేడియో ద్వారా కావచ్చు, టీవీ ద్వారా కావచ్చు, యూట్యూబ్ ద్వారా కావచ్చు, వీటన్ని రకాలుగా ఇస్తున్న సందేశాల ద్వారా, పుస్తకాల ద్వారా మీరు మేలు పొందాలని కోరుతున్నాను. That's what we are intending. అదే మేము ఆశిస్తున్నాం, కోరుకుంటున్నాం. That's why we are coming regularly to your home. అందుకే మీ గృహాల్లోనికి మరి క్రమం తప్పకుండా వచ్చి వాక్యాన్ని ప్రకటిస్తున్నాం. How many are blessed to give thanks to God? ఎంతమంది దీవించబడుతున్నారు? ఒకసారి చేయెత్తి దేవునికి వందనాలు చెల్లిస్తారా? Thank you. ప్రభువా నీకు వందనాలు చెప్పండి. Thank you for the restoration of soul. ప్రభువా మా ఆత్మలకు పునరుద్ధరణ కలుగజేస్తున్నందుకు వందనాలు అని చెప్పండి. For the restoration of body. దేహానికి పునరుద్ధరణ కలుగజేస్తున్నందుకు వందనాలు అని చెప్పండి. For the restoration of mind. మనసు పునరుద్ధరణ కలుగజేస్తున్నందుకు వందనాలు అని చెప్పండి. For restoration of life. జీవాన్ని పునరుద్ధరిస్తున్నందుకు వందనాలు అని చెప్పండి. For dying for me. నా కొరకు మరణించినందుకు వందనాలు అని చెప్పండి. For rising from the dead. మృతులలో నుండి నా కొరకు తిరిగి లేచినందుకు వందనాలు అని చెప్పండి. Thank you that you are prayer answering God. ప్రార్థనలకు జవాబిస్తున్న దేవుని బట్టి వందనాలు చెల్లించండి. Thank you that you are alive. నువ్వు జీవిస్తున్న కారణాన్ని బట్టి దేవుని స్తుతించు. Jesus, because you are alive, I can face tomorrow. ప్రభువా నీవు జీవించుచున్నావు గనుక మేము రేపటిని ఎదుర్కోవచ్చు గనుక స్తోత్రం అని చెప్పండి. By your grace I am what I am. ఈ రోజు నేను ఏమై ఉన్నాను? కేవలం దేవా నీ కృపయై ఉన్నాను గనుక మీకు వందనాలు అని చెప్పాలి. My Lord and my master. నీవే నా దేవుడవు, నా యజమానుడవై ఉన్నావు, ప్రభువై ఉన్నావు. ఇప్పటి నుంచి నీ కొరకే జీవిస్తానని చెప్పండి. I want to glorify my Father in heaven by bearing much fruit. నేను బహుగా ఫలించుట ద్వారా పరలోకమందున నా తండ్రికి మహిమ తెచ్చుదును గాక. I want to please my God by exercising in faith. విశ్వాసాన్ని క్రియాత్మకంగా పెట్టుట ద్వారా నేను నిన్ను సంతోషపెడుతును గాక. Help me in all this, Lord. ప్రభువా ఈ కార్యాలన్నీ జరిగించడానికి నాకు సహాయం చేయండి అని అడిగాను. నన్ను స్వస్థపరచు ప్రభువా. Double whatever the devil has stolen, give me double for Lord. సాతానుడు నా యొద్ద నుంచి దొంగిలించిన ప్రతి దాన్ని కూడా మళ్ళీ తిరిగి రెండంతలుగా నాకు దయచేయి ప్రభువా. In Jesus name. యేసు నామములో గట్టిగా చప్పట్లు కొట్టి దేవునికి మహిమ చెల్లిద్దామా? హల్లెలూయా, హల్లెలూయా. Yes, God has come to your home. అవును ప్రియులారా, దేవుడే మీ గృహాల్లోనికి వస్తున్నాడు. Lord of restoration is standing beside you. పునరుద్ధరణ కలుగజేయు దేవుడు నీ ప్రక్కన నిలబడి ఉన్నాడు. We have heard about so many healings. అనేకమైన స్వస్థతల గురించి మనం వింటూ వచ్చాం. Today we will see in Mark chapter 5. ఈ రోజు మార్కు సువార్త 5వ అధ్యాయంలో ఒక అంశాన్ని మీ ముందుకు తీసుకొస్తున్నా. From 1 to 13 about the demon possessed. ఒక దయ్యములు పట్టిన వానిని ప్రభువు ఎలాగ విడిపించాడు అన్న విషయాన్ని చదువుతూ ఈ మొదటి 13 వచనాలు మనం చదువుదాం. Demons, no devil can stand before the Son of God. ప్రియులారా, దేవుని కుమారుడైన యేసు ఎదుట ఏ దయ్యము నిలవలేదు. Jesus name is above all names. యేసు నామము అన్ని నామముల కంటే పైనామం. The name of Jesus every demon should bow. ఆ యేసు నామము ముందు ప్రతి దయ్యము వంగవలసిందే, మోకరించవలసిందే. Every tongue should confess Jesus Christ is Lord. ప్రతి వాని నాలుక యేసే ప్రభువని దేవుడని ఒప్పుకోవలసిందే. Okay, well, let's read. వాక్యాన్ని చదువుదాం. మార్కు సువార్త 5వ అధ్యాయం మొదటి 13 వచనాలు. వారు సముద్రమునకు అద్దరినున్న గెరాసీనుల దేశమునకు వచ్చిరి. ఆయన దోణి దిగగానే అపవిత్రాత్మలు పట్టిన వాడొకడు సమాధులలో నుండి వచ్చి ఆయనకు ఎదురు పడెను. వాడు సమాధిలో వాసము చేసేవాడు. సంఖ్యలతోనైనను ఎవడు వాని బంధింపలేకపోయాను. పలుమార్లు వాని కాళ్లకు చేతులకు సంఖ్యలు వేసి బంధించినను వాడు ఆ చేతి సంఖ్యలను తెంపి కాలి సంఖ్యలను తుత్తునీలుగా చేసిన గనుక ఎవడును వాని సాధుపరచలేకపోయాను. వాడు ఎల్లప్పుడూ రాత్రింబవలు సమాధులలోను కొండల్లోను కేకలు వేయచ్చు తన్ను తాను రాళ్లతో గాయపరుచుకొని ఉండెను. వాడు దూరం నుండి యేసును చూచి పరిగెత్తుకొని వచ్చి ఆయనకు నమస్కారం చేసి, యేసు సర్వోన్నతుడైన దేవుని కుమారుడా, నాతో నీకేమి పని? నన్ను బాధపరచవద్దని దేవుని పేరట నీకు ఆనబెట్టుచున్నానని బిగ్గరగా కేకలు వేసినాం. ఎందుకనగా ఆయన అపవిత్రాత్మ ఈ మనిషిని విడిచిపెట్టి పొమ్మని వానితో చెప్పెను. మరియు ఆయన నీ పేరేమని వాని అడగగా వాడు నా పేరు సేన ఏలేనగా మేము అనేకులమని చెప్పి
తమ్మును ఆ దేశములో నుండి తోలివేయద్దని ఆయనను మిగుల బతిమాలు కొనను. అక్కడ కొండ దగ్గర పందులు పెద్ద మంద మేయిచుండెను గనుక ఆ పందులలో ప్రవేశించినట్లు మమ్మను వాటి యొద్దకు పంపుమని ఆ దయ్యములు ఆయనను బతిమాలు కొనను. యేసు వాటికి సెలవీయగా అపవిత్రాత్మలు వారిని విడిచి పందులలోనికి ప్రవేశించగా ఇంచుమించు 2000 సంఖ్య గల మంద ప్రపాత నుండి సముద్రపు దారిని వడిగా పరిగెత్తుకొని పోయి సముద్రంలో పడి ఊపిరి తిరగక చచ్చెను. Oh, hallelujah. హల్లెలూయా. Did you all understand? ఈ అర్థమైందండి ఈ వాక్యం చదువుతున్నప్పుడు? If one man has one demon, how difficult it will be. ఒక మనిషిలో ఒక్క దయ్యం ఉంటేనే ఎంత కష్టం అండి వాడికి. Everybody has angel and demon, I think. ప్రతి ఒక్కరిలో కూడా దయ్యాలు దేవదూతలు రెండు కలిసి ఉంటాయేమో. This guy had 2000 demon in him. వింటున్నారా? ఈ వ్యక్తిలో ఒక్కడిలో 2000 దయ్యాలు ఉన్నాయండి. One demon is you cannot tolerate. ఒక్క దయ్యం ఉంటేనే తట్టుకోలేని పరిస్థితి అయితే Then you can imagine 2000 demons. 2000 దయ్యాలు అతని లోపల నివాసం చేస్తుంటే ఎంత దారుణంగా ఉంటుందో చూడండి. How much he was tormented. ఆయన ఎంత హింసించబడుతున్నాడో ఆలోచించే. How much he was in desperate condition. ఎంత కృంగిపోయినా ఎంత దుర్భరమైన స్థితి అతను అనుభవిస్తున్నాడో ఆలోచించే. You know, he was beating, he was crushing him, he was living in graveyards and he was falling down and he was without clothes. అతని యొక్క భయంకరమైన పరిస్థితి ఎలాగుందంటే అతను సమాధుల్లోనే తిరుగుతున్నాడు, సమాధుల్లోనే కేకలు వేస్తున్నాడు, రాళ్లతో కొట్టుకుంటున్నాడు, తను తాను గాయపరుచుకుంటున్నాడు. ఇక ఎలాంటి భయంకరమైన పరిస్థితులు అతడు అనుభవిస్తున్నట్టుగా మనం చూస్తున్నాం. There are so many people today also. ఈ రోజులలో కూడా చాలా మంది ఇలాగ ఉన్నారు. Some have less demons, some have more demons. కొంతమంది దయ్యాలు ఎక్కువ పట్టిన వాళ్ళు ఉన్నారు, కొంతమంది కొన్ని దయ్యాలు ఉన్న వాళ్ళు ఉన్నారు. Jesus says such evil spirit will go only through fasting. అయితే యేసు ప్రభు చెప్పిన మాట ఏంటంటే అలాంటి దయ్యపుల శక్తి మీలో నుంచి విడిచిపెట్టి పోవాలంటే ఉపవాస ప్రార్థన శక్తి పనిచేస్తుంది. Once a man brought demon possessed person to the disciples. ఒకసారి ఒక దయ్యం పట్టిన వాడిని వాళ్ళ పిల్లవాడిని తండ్రి శిష్యుల దగ్గరికి తీసుకొని వచ్చారు. But శిష్యులు they could not, they tried to cast out, go in Jesus name, they could not cast out. వాళ్ళు చాలా ప్రయత్నం చేశారు శిష్యులు ఆ దయ్యాన్ని వెళ్ళగొట్టడానికి, ఏదేదో చేసేసారు కానీ ఆ దయ్యం పోలేదు. And then they came to Jesus. అప్పుడు యేసు ప్రభు దగ్గరికి తీసుకొచ్చారు. Jesus said, I brought this demon possessed to your disciple, they could not do anything. యేసు ప్రభు దగ్గరికి వచ్చి ఆయన అన్నాడు, అయ్యా మరి మీ శిష్యుల దగ్గరికి దయ్యం పట్టిన బిడ్డను తీసుకొని వచ్చాం కానీ వాళ్ళు ఏం చేయలేకపోయారు, విడిపించలేకపోయారు అన్నారు. Then Jesus said, this kind of things can go only through fasting and prayer. అప్పుడు యేసు ప్రభు చెప్పిన ఒక మాట ఏంటంటే ఇలాంటి కార్యాలు ఉపవాస ప్రార్థన ద్వారానే సాధ్యపరచబడతాయని చెప్పాడు. So upavasa prarthana has great power. వింటున్నారా? ఉపవాస ప్రార్థన చాలా శక్తివంతమైంది. So this man was really tormented and Jesus had compassion on him. చూడండి ఈ వ్యక్తి చాలా హింసించబడుతున్న పరిస్థితి దయ్యముల చేత. అయితే యేసు ప్రభు అతన్ని చూచి కనికరపడ్డాడు. And then actually he asked, oh son of God, what are you doing? Have mercy on me. ఆ సమయంలో ఆ దయ్యములు పట్టిన వాడు కేకలు వేస్తూ అంటున్నాడు, సర్వోన్నతుడైన యేసు దేవుని కుమారుడా, నాతో నీకేం పని, నన్ను బాధించొద్దు, నన్ను కనికరించు అని అంటున్నాడు. Only holy, when you are filled with holiness, you can cast out demons. వింటున్నారా? దయ్యములు పట్టిన వారు విడిపించబడాలి అంటే పరిశుద్ధత కలిగిన వారు మాత్రమే సాధ్యం అవుతుంది. Otherwise I don't know this one, I know Paul but I don't know who you are. I know Jesus, I know Paul. లేకపోతే ఆ దయ్యాలు అంటాయి, ఇదిగో నాకు యేసు ఎవరో తెలుసు, పౌలు ఎవరో తెలుసు, నీవెవరో నాకు తెలియదని మీద పడతాయి. That's why the demons will recognize the holiness in you. నీలో ఉన్న పరిశుద్ధతను దయ్యాలు గుర్తుపడతాయి, గమనించాలి. I remember before I came into ministry, నేను పరిచర్యలోనికి రాకముందు ఒక విషయం నాకు తెలుసు. I was so excited to pray for the sick. రోగుల కొరకు ప్రార్థన చేయాలంటే నాకు చాలా ఆసక్తి ఉండేది. I went to a church in Narsapur. నర్సాపూర్ ప్రాంతంలో ఒక చర్చికి వెళ్ళాము. My husband and I. నేను నా భర్త గారు వెళ్ళాము. And then there was a small crowd. ఒక చిన్న గుంపు అక్కడ కూర్చొని ఉన్నారు. This one so pastor, I won't tell the name, he was walking with a white dress. మరి ఒక పాస్టర్ గారు ఉన్నారు అక్కడ, ఆయన తెల్ల బట్టలు వేసుకొని అటు తిరుగుతా ఉన్నాడు. And that pastor, whenever
he passes by, that woman will say, "Naku telusu, I know about you." మరి ఆ పాస్టర్ గారు ఆమె పక్క నుంచి వెళ్ళే ప్రతిసారి కూడా ఆమె అంటది, ఇదిగో నీ సంగతి ఏందో నాకు తెలుసు అంటుంది. సంగతి తెలుసు. And then he will say, "నోరు మూసుకో, keep quiet." అప్పుడు ఆ పాస్టర్ అంటాడు, నోరు మూసుకో అంటాడు. And then afterwards, when that demon possessed lady sees me, she will bow down like this. ఆ తర్వాత మరి నేను అక్కడికి వెళ్ళినప్పుడు ఆ దయ్యం బట్టిన ఆ స్త్రీ అలాగ నాకు నమస్కారం చేసింది. Like this she was doing, but for pastor, like this she was doing. నన్ను చూసినప్పుడు తల వంచి అలాగ చేతులు జోడించి నమస్కారం చేస్తుంది. అక్కడ ఆ పాస్టర్ గారిని చూసినప్పుడు ఆ చేతులు ఇలాగ పెట్టి ఇలాగ సైగ చేస్తుంది. Nobody could control that woman. ఆ స్త్రీని ఎవరు కూడా మరి అదుపు చేయలేనటువంటి పరిస్థితి. She was dancing like this and disturbing the crowd. అంతా కూడా డాన్స్ చేస్తూ అటు ఇటు ఆమె అంతా కూడా గలిబిలి చేస్తా ఉంది ఆ మందిరంలో. When pastor passes, he'll say like this. ఇక పాస్టర్ అటు వచ్చినప్పుడల్లా ఇలా పెట్టి నీ సంగతి తెలుసు అని చెప్తుంది. That time I didn't come to ministry. అప్పటికి ఇంకా సంపూర్ణంగా నేను పరిచర్యలోనికి రాలేదు. I just went to attend the church. నేను సంఘానికి అక్కడ అటెండ్ అవ్వడానికి మాత్రం వెళ్ళాను. But after the meeting, ఆ మీటింగ్ అయిన తర్వాత I don't know, I had a leading that I should pray for this woman. మరి ఈ స్త్రీ కొరకు ప్రార్థన చేయాలన్న ఒక నడిపింపు నాకు ఉండింది. And then I didn't start healing ministry, I didn't start preaching. అప్పటికే సువార్త ప్రకటించడం గానీ లేకపోతే స్వస్థత ప్రార్థన చేయడం గానీ నేను అప్పటికి ఇంకా చేయలేదు. But then I asked for a oil, bottle. ఒక నూనె సీసా అడిగాను. And then they brought a bottle of oil. ఒక సీసాలో నూనె తెచ్చారు వాళ్ళు. I just prayed over the oil. ఆ నూనె మీద ప్రార్థన చేశాను. And then I just applied on her head and prayed. ఆమె తల మీద అది రాసి ప్రార్థన చేశాను. And then I came off. బయటికి వచ్చేసాను. My husband said, "What you are doing, sir? That demons might come on you." నా భర్త అన్నాడు, ఎందుకు అలాగ చేస్తున్నావు, దయ్యాలు కొన్నిసార్లు మన మీదకి వస్తాయి అన్నారు. I said, "I don't know all that. I prayed. Holy Spirit told me." ఇవన్నీ నాకు తెలియదు కానీ పరిశుద్ధాత్మ దేవుడు నన్ను నడిపించాడు, ప్రార్థన చేసి వచ్చాను అన్నాను. I came up to Hyderabad. హైదరాబాద్ వచ్చాను. And next week pastor came and said, "Sister, that woman is delivered." మరి ఆ తర్వాత వారం పాస్టర్ గారు వచ్చి చెప్పిన మాట ఏంటంటే, సిస్టర్ ఆ స్త్రీ దయ్యముల నుంచి విడుదల పొందింది అని చెప్పారు. Hallelujah. Hallelujah. So like that is the first ministry I did. అది మొట్టమొదటి పరిచర్య నేను చేశాను అక్కడ. Fighting with the devil. దయ్యంతో పోరాడు. We have authority to cast out demons. వింటున్నారు, దయ్యములు వెళ్ళగొట్టడానికి కొరకైన అధికారాన్ని ప్రభు మనకి We ఇచ్చాడు. should be full of holiness. పరిశుద్ధాత్మతో పరిశుద్ధతతో నిండి We should ఉండాలి. be full of faith. విశ్వాసంతో నిండుకొని ఉండాలి. Otherwise demons will attack you. లేకపోతే దయ్యాలు నీ మీద పడతాయి. That's what the Bible we see that. బైబిల్లో అదే మనం చూస్తాం ప్రియులారా. So demons will bow before you if you are walking with the Lord. నీవు ప్రభుతో నడిచే అనుభవం నీకుంటే దయ్యాలు నిన్ను చూసి పారిపోతాయి. And in many meetings I have seen that. చాలా మీటింగ్లలో అలాంటి మేము చూస్తూ వచ్చాం. We say after the sermon, we just cast out demons. We say in the name of Jesus you get out. వాక్య పరిచర్య తర్వాత దయ్యముల కొరకు విడిపించడానికి కొరకు ప్రార్థన చేసి యేసు నామములో మీలో నుంచి తొలగిపోవాలని చెప్పినప్పుడు అవి వెళ్ళిపోతాయి. There is power in that finger. ఆ వేల్లో శక్తి ఉంది. There is power when you point out that demons out. చూడండి, ఆ దయ్యాన్ని అలాగా వేలు పెట్టి చూపించి మరి గద్దించి బంధించినప్పుడు దయ్యాలు పారిపోతాయి. Because you should not go direct. You have to fast. You have to pray and then go fight with the devil. చూడండి, అలాంటి మరి దయ్యములు వెళ్ళగొట్టే పరిచర్య కొరకు మనం వెళ్ళేటప్పుడు మనం ఎంతో ప్రార్థనా పూర్వకంగా మరి ఉపవాసం ఉండి ప్రార్థనా పూర్వకంగా వెళ్తే కార్యాలు జరుగుతాయి. Because it's not we do, it's the Lord who does through us. ఎందుకంటే ప్రియులారా, చేసేది మనం కాదు కానీ మనలో నుంచి దేవుడు చేస్తాడు ఆ కార్యం. That I have seen many demons flee. అలాగ అనేక మంది దయ్యాలు పారిపోవడం నేను చూశాను. I read about Paul Yongicho. పాలంగిచ్చు గారి యొక్క చరిత్రలో నేను ఒకటి చదివాను ఆయన జీవితం. He said he was going on casting out demons. దయ్యాలు వెళ్ళగొట్టడానికి ఆయన పరిచర్యలో వెళ్తున్నప్పుడు that woman was running and he was running behind. మరి ఈ దయ్యం పరిగెత్తుతుంది, ఈయన పరిగెత్తున్నారు, ఈ దయ్యం ఈయన వెంబడి పరిగెత్తుతుంది. Go, he said, and she is not going. మరి వెళ్ళు అని నేను ఎంత చెప్తున్నా ఆయన ఆ దయ్యం పోతలేదు. I won't go. నేను వెళ్ళను అంటుంది ఆ దయ్యం. Pastor took 7 hours it seems. పాస్టర్ గారు 7 గంటలు పట్టిందంట ఆమె తిప్పి. He got tired and she got tired. ఆమె అలసిపోయింది, ఈయన అలసిపోయాడు. Both of them fell down. ఇద్దరు పడిపోయారంట. Finally the demon had to leave. చివరికి దయ్యం ఇంకా వేరే అవకాశం లేక వెళ్ళిపోయి. That was the testimony of a great man of God. ఒక గొప్ప దైవజనుని యొక్క సాక్ష్యం అలాంటిది. I admire that man of God. ఆ గొప్ప దైవజనుడు అంటే నాకు చాలా ఇష్టం. Always I like to say his message, the way he preached. ఆయన సందేశాలని నేను ఎక్కువగా మరి అనుకరిస్తూ ఉంటాను. ఆ రకంగా నేను వాక్య పరిచర్య చేయాలని ఇష్టపడతాను. He is no more now. ఇప్పుడు ఆయన లేరు, ప్రభు దగ్గర ఉన్నారు. Went to be with the Lord. ప్రభుతో ఆయన ఉన్నారు ఇప్పుడు. But I had the privilege to be prayed over by him. మరి ఆ దైవజనుడు నా కొరకు ప్రార్థన చేసే ఒక
అద్భుతమైన అవకాశాన్ని It దేవుడు was నాకు my ఇచ్చాడు. heart's desire that I must meet that man of God and he should lay hand on me and pray. నాది ఒక కోరిక ఎప్పుడు ఉండేది, ఆ దైవజనుడి దగ్గర వెళ్ళి మరి ఆయన నా కొరకు ప్రార్థన చేయించుకోవాలని ఆశ నాకు ఉండేది. So when he came to Hyderabad for a big crusade, ఒక పెద్ద క్రూసేడ్ కొరకు ఆయన హైదరాబాద్ వచ్చినప్పుడు, and then I was also in the committee, I was sitting next to him on the stage. మరి నేను కూడా కమిటీలో ఉన్నాను, వారి ప్రక్కన కూర్చునే అవకాశం దేవుడిచ్చాడు. And one day all the leaders had a meeting in a hotel. ఒక హోటల్లో మరి నాయకులైన వారందరి కొరకు ఒక మీటింగ్ ఏర్పాటు I was చేయబడ్డప్పుడు invited there. నన్ను కూడా ఆహ్వానించారు. Then I had the chance to meet this man of ఆ God. దైవజనుని మరి కలవడానికి కొరకైన అవకాశం దేవుడు నాకు I ఇచ్చాడు. said, please, I am doing ministry, please pray over me. నేను పరిచర్య చేస్తున్నాను, దయచేసి నా కొరకు ప్రార్థన చేయమని ఆయన అడిగాను. And I gave my book, Everyday Promise, to him, and he laid hand and prayed and blessed me. నేను రాసిన అనుదిన వాగ్దానాలు నేను పుస్తకాన్ని ఆయన చేతికి ఇచ్చాను, అయితే ఆయన నా మీద చేతుల నుంచి ప్రార్థన చేశాడు. And that's a great privilege in my life. ఈ రోజు నా జీవితంలో ఒక గొప్ప ఆశీర్వాదకరమైన ధన్యతని నేను భావిస్తూ ఉంటాను. Afterwards, he went to be with the Lord. ఆ తర్వాత కొంతకాలానికి ఆయన ప్రభు దగ్గరికి వెళ్ళాడు. So what I am saying is, నేను చెప్పే మాట ఏంటంటే, he is a God who fulfills our hearts. మన హృదయ వాంఛలను ఆయన నెరవేర్చడానికి తీర్చడానికి ఆయన సిద్ధపడే దేవుడు. He sees that your hearts are connected with you. వింటున్నారా? మన హృదయము ఆయనతో కనెక్ట్ అయి ఉందా లేదా అనేది ఆయన చూస్తూ He ఉంటాడు. sees that how closely, intimately you walk with him. నీవు ఆయనతో ఎలాగ నడుస్తున్నావు, ఎలాంటి సాన్నిహిత్యాన్ని నువ్వు ఆయనతో కలిగి ఉన్నావు అనేది ఆయన గమనిస్తూ It's ఉంటాడు. not the outward thing, he sees the intimacy he has with you. మరి బయట నీవు ఎలాగుంటున్నావు అనే దాన్ని దేవుడు చూడడు గాని, మరి నీ అంతరంగం దేవునితో ఎలాగ కనెక్ట్ అయి ఉన్నదో చూస్తాడు. David prays, one thing I ask of the Lord, this very thing I desire, to behold the beauty of the Lord and to dwell in your presence. దావీదు ప్రార్థన చేస్తాడు, యెహోవా యొద్ద ఒక్క వరం అడిగితిని, ఆయన ప్రసన్నత చూచుటయు ఆయన యొక్క మరి సన్నిధిలో నివాసం చేయుట అనేది కోరిక ఆయన ప్రార్థన చేస్తాడు. Psalm 27:4. 27వ కీర్తన 4వ వచనంలో I ఉంటది, pray every day that. ప్రతిదినం కూడా ఆ ప్రార్థన నేను చేస్తాను. Psalm 63, he says, wonderful prayer, oh God, you are my God, I long for you, my flesh longs, my soul thirsts for you. 63వ కీర్తనలో చూస్తే, దేవా నా దేవా వేకువని నిన్ను వెదికెదను, మరి నా ప్రాణము నా యొక్క శరీరము నీ కొరకు ఆశగొనుచున్నది అని చెప్తాడు. This is how the intimacy you should have. ప్రియులారా, ఇలాంటి సాన్నిహిత్యాన్ని ప్రభుత్వం మనం కలిగి ఉండాలి. Moses prayed, show me your glory, Lord, don't send me anywhere without your presence. Exodus 33. నిర్గమకాండం 33వ అధ్యాయంలో 18వ వచనంలో మోషే ప్రార్థన చేస్తాడు, ప్రభువా నీ మహిమను నాకు కనపరచు, నీ సన్నిధి లేకుండా నన్ను ఎక్కడికి పంపించొద్దు అని అడుగుతాడు. This is how you have the intimacy with the Lord. ఈ రీతిగా ప్రభుతో నీవు సాన్నిహిత్యాన్ని కలిగి ఉంటావు. John 15:1 onwards. యోహాను సువార్త 15వ అధ్యాయం 1వ వచనం నుంచి మనం చూస్తే, Adhere to me and bear fruit, says the Lord. నాతో అంటు కట్టబడి ఉండి మీరు బహుగా ఫలించాలంటాడు. And the true vine and you are the branch. నేను నిజమైన ద్రాక్షవల్లిని, మీరు తీగలు అంటాడు. When you are close to him, ప్రియులారా, ఆయనకు మనం సన్నిహితులుగా ఉంటే, when you are drenched in his glory, ఆయన యొక్క మహిమలో నీవు నానబెట్టబడితే, when you bask in your presence, ఆయన యొక్క సన్నిధి చేత నీవు తాకబడి నింపబడి ఉంటే, demons will bow before you. దయ్యాలు నీ ఎదుట మోకరిల్లుతాయి. Even your family members will sometimes they get angry. That's the demons work. కొన్నిసార్లు మీ కుటుంబస్తులు నీ మీద కేకలేస్తారు, నీ మీద అరుస్తారు, దయ్యాలు బయటకు వచ్చినట్టుగా చేస్తారు. Once I remember my husband shouting. కొన్నిసార్లు మరి ఒక సందర్భం నాకు గుర్తుంది, నా భర్త నా మీద గట్టి గట్టిగా కేకలేశారు. And then he said, you pray for me, there is something, a disturbance in my mind. ఆ తర్వాత ఆయన అన్నారు, మరి నాకేదో డిస్టర్బెన్స్ గా ఉంది, నా కొరకు ప్రార్థన చేయమన్నాడు. I said, the demon that's working in him, go in the name of Jesus. ఆయనలో పనిచేస్తున్న ఆ యొక్క ఆ దయ్యపు శక్తి తొలగిపోమని నేను ప్రార్థన Then he was చేశాను. freed. ఆ తర్వాత స్వతంత్రుడయ్యాడు. Like that, in the anger, the devil is bringing the anger. కొన్నిసార్లు కోపం అనేది సైతానుడు తీసుకొని వస్తాడు. Your husband may be good, your wife may be good, children may be good. It's the devil that's working and bringing all this. వింటున్నారా? కొన్నిసార్లు నీ భర్త నీ మీద కేకలు వేయచ్చు, నీ భార్య నీ మీద కేకలు వేయచ్చు, నీ పిల్లలు మరి అరుస్తూ మరి ఇంట్లో గోల చేస్తూ ఉండొచ్చు. అలాంటివి వారు మంచివారే కానీ వారిలో ఉన్న సైతానుడు కొన్నిసార్లు అలాంటి గలిబిలికి కారణం అవుతాయి. You should recognize that. అది నీవు గుర్తించగలగాలి. You should pray for them. నువ్వు వారి కొరకు ప్రార్థన చేయాలి. Pray for yourself. నీ కొరకు నీవు ప్రార్థన చేయాలి. Instead of the demon, the Holy Spirit should fill you. చూడండి, మరి దయ్యములతో నింపబడడం కాకుండా పరిశుద్ధాత్మ చేత నింపబడిన వారుగా So ఉండాలి. now we are going to pray for you. మీ కొరకు మేము ప్రార్థన చేయబోతున్నాం. Anybody is oppressed by demons. ఒకవేళ ఎవరైనా దయ్యముల చేత బాధించబడుతూ ఇబ్బంది పెడుతున్న I have వారైతే, seen so many people, they are rolling in the ground. They are like this. The case of this demon possessed man. ఈ దయ్యములు పట్టిన వాడు ఎలాగైతే మరి వాడు ఇబ్బంది పెట్టబడుతున్నాడు, కేకలేస్తున్నాడు, మరి ఆయన దొర్లుతూ ఉంటున్నాడు, అలాగే కొంతమంది దయ్యముల చేత పీడించబడి మరి భూమి మీద దొర్లుతున్న పరిస్థితులు ఉన్నాయి. Even today the Satan is roaming like a roaring lion, seeking whom he may devour. ఈ రోజు కూడా అపవాదైన సాతానుడు ఎవరిని మృంగుదునని గర్జించు సింహంలో వారు తిరుగులాడుతున్నాడు.
Only the solution is go get close to God. ప్రియులారా, ఒకే ఒక్క పరిష్కారం ఏంటంటే ప్రభువుకు నువ్వు సమీపంగా ఆయన దగ్గరికి వెళ్ళు. Walk in the fear of God, walk in holiness. దేవుని భయభక్తులో నడువు, పరిశుద్ధతలో నడువు. Have intimacy with him. ఆయనతో సాన్నిహిత్యాన్ని కలిగి ఉండు. Study his word and proclaim, by heart his word. దేవుని వాక్యాన్ని చదువు, దేవుని వాక్యాన్ని కంఠస్థం చేయి. Jesus cast out demon by it is written, devil, it's written. సాతానుతో చెప్పు, సాతానా ఇలాగ రాయబడి ఉంది, వాక్యంలో ఇలాగ రాయబడి ఉంది అని పలుకు. So through the word of God you can cast out demon. వాక్యము ద్వారా నీవు దయ్యాన్ని వెళ్ళగొట్టవచ్చు. The devil will bow before the holy people of God. పరిశుద్ధమైన దేవుని ప్రజల ఎదుట సాతానుడు వంగుతాడు, మోకరిల్లుతాడు. We will pray. How many of you want that? అలాంటి గొప్ప విడుదల, పరిశుద్ధాత్మ శక్తి కావాలని ఎంతమంది Holy కోరుకుంటున్నారు? Spirit power. పరిశుద్ధాత్మ శక్తి. The Lord said, I'll give you authority to cast out demons. దయ్యములను వెళ్ళగొట్టడానికి కొరకైన అధికారాన్ని, శక్తిని నేను మీకు ఇస్తానని యేసు Mark ప్రభువు అన్నాడు. chapter 16 verse 17. మార్కు సువార్త 16వ అధ్యాయం 17వ You వచనంలో, have authority, brother. You have authority, sister. ప్రియ సహోదరి, ప్రియ సహోదరుడా, మరి దేవుడు మీకు అధికారాన్ని ఇచ్చి ఉన్నాడు. In your family, your friends, in your circle, anybody is there, you can pray for them. ఒకవేళ మీ కుటుంబస్తులో, మీకు తెలిసిన వాళ్ళు, మీ బంధు స్నేహితులలో ఎవరైనా ఇలాంటి బంధకాలతో ఉన్నవారైతే మీరు వారి కొరకు ప్రార్థన చేయొచ్చు. Let us pray together. అందరూ కలిసి ప్రార్థన చేద్దాం. In the name of Jesus. యేసు నామములో Every demonic attack, ప్రతి దయ్యపు అపవాది ప్రయత్నం, every demon possessed people, ప్రతి దయ్యములు పట్టిన వారి యొక్క be set జీవితం free in the name of యేసు Jesus. నామములో వారు విడుదల I పొందుదురుగాక. release the Holy Spirit power. పరిశుద్ధాత్మ శక్తిని నేను విడుదల చేస్తున్నా. I release deliverance upon them. వారి మీద గొప్ప విడుదల ప్రకటిస్తున్నా. I release the Spirit power. ఓ ఆత్మ శక్తిని నేను ప్రకటిస్తున్నా. In the name of Jesus. యేసు నామములో Let them be set free. వారు స్వతంత్రులవుదురుగాక. As you commanded this demon to go, Lord. ఈ దయ్యములు పొమ్మని యేసు నామములో మీరు ఎలాగైతే వారిని గద్దించారో, The legions, they went off to the pigs. ఈ సేన అనే దయ్యము ఆ పందుల్లోనికి ప్రవేశించిందో, The same way, Lord. అలాగే ప్రభువా, We ask the demons go from these people. ఈ ప్రజల్లో పనిచేస్తున్న ప్రతి దయ్యపు శక్తులు వారిని విడిచి పొమ్మని ఆజ్ఞాపిస్తున్నాను. Anger, go in the name of కోపం Jesus. యేసు నామములో తొలగిపోవునుగా. Fighting spirit, go in the name of Jesus. కొట్లాడే ఆత్మ యేసు నామములో పొమ్మని ఆజ్ఞాపిస్తున్నాను. Drinking habit, go in the name of Jesus. తాగుబోతుతనం యేసు నామములో పొమ్మని ఆజ్ఞాపిస్తున్నాను. Adultery spirit, go in the name of Jesus. విగ్రహారాధన లేక వ్యభిచార ఆత్మ యేసు నామములో పొమ్మని Every ఆజ్ఞాపిస్తున్నాను. lying spirit and theft spirit, go in the name of Jesus. అబద్ధపు ఆత్మ, దొంగతనము ఆత్మ యేసు నామములో పొమ్మని Every ఆజ్ఞాపిస్తున్నాను. demonic attack, ప్రతి దయ్యపు శక్తి oppression, depression, go from his people in the name of Jesus. ఈ ప్రజల్లో నుంచి సంపూర్ణంగా విడిచిపెట్టి పొమ్మని Let the ఆజ్ఞాపిస్తున్నాను. peace of God that surpasses all understanding rule their heart, Lord. సమస్త జ్ఞానమునకు మించిన దేవుని సమాధానం వారి మనసులకు, తలంపులకు కావలిగా ఉండునుగా. Thank you, Lord, you are visiting every home. ప్రభువా, ప్రతి గృహాన్ని మీరు Thank దర్శిస్తున్నందుకు you, Lord, వందనాలు. for the restoration, Lord. ప్రభువా, తిరిగి పునరుద్ధరణ కొరకు నీకు Thank you for వందనాలు. the healing, Lord. స్వస్థత కొరకు నీకు Thank వందనాలు. you for the deliverance, Lord. విడుదల కొరకు నీకు వందనాలు. We want to hear great testimonies from your గొప్ప people సాక్ష్యాన్ని నీ ప్రజల యొద్ద నుంచి మేము and వినగోరుతున్నాం. to give you glory. నీకే మహిమ చెల్లిస్తున్నాం. All the glory goes to you. సమస్త మహిమ నీకే చెందాలి. In Jesus' name we pray. యేసు నామములో ప్రార్థిస్తున్నాము తండ్రి. Amen. ఆమేన్. Be ఆమేన్. blessed and be restored. మీరు దీవించబడుదురుగాక, మీరు తిరిగి Take పునరుద్ధరించబడుదురుగాక. your phone and call. ఫోన్ తీసుకొని కాల్ చేయండి. Yeah, how many are healed and delivered if you want to know. ఎంతమంది స్వస్థపరచబడుతున్నారు, ఎంతమంది విడుదల పొందుకుంటున్నారో మరి మీరు విశ్వాసంతో మాకు తెలియజేయండి. God bless you. దేవుడు మిమ్మల్ని దీవించునుగాక. ఖమ్మం పట్టణ మరియు పరిసర ప్రాంతాల క్రైస్తవ స్త్రీలకు శుభవార్త. స్థానిక సంఘాలు అన్ని పాస్టర్స్ ఫెలోషిప్ వారి ప్రార్థన సహకారంతో న్యూ బ్లాసమ్ మినిస్ట్రీస్ నేషనల్ విమెన్స్ మూవ్మెంట్ వారు నిర్వహించు విమెన్స్ పవర్ కాన్ఫరెన్స్ స్త్రీల ఉజ్జీవ సదస్సు ఈ నెల 25వ తేదీ మంగళవారం ఉదయం 9 గంటల నుండి స్థలం దైవ కృప ఆశ్రమం, అల్లిపురం రోడ్, ఖమ్మం నందు నిర్వహించబడును. ఈ సదస్సులో అంతర్జాతీయ టీవీ వర్తమానికురాలు, అనేకుల రక్షణ మరియు సార్వత్రిక సంఘాల ఉజ్జీవంకై దేవుని చేత బలముగా వాడబడుచున్న దైవజనురాలు డాక్టర్ తెరిసా పాల్ గారు వాక్య పరిచర్య చేసెదరు. We have to live for the Lord. ప్రభు కొరకు మీరు బ్రతకాలనేది నా ఆశ. I want to live long and live strong and do the work of the Lord. శక్తివంతమైన ఆరాధన, సవాలుతో కూడిన విజన్ షేరింగ్. తెరిసా పాల్ గారి 18వ పుస్తక ఆవిష్కరణ. స్త్రీలు వందలాదిగా తల్లిరండి, దేవుని బలమైన సన్నిధిని అనుభవించండి. పాస్టర్లకు ప్రత్యేక ఆహ్వానం. డోంట్ మిస్ ఇట్. విమెన్స్ పవర్ కాన్ఫరెన్స్ ఈ నెల 25వ తేదీ మంగళవారం ఉదయం 9 గంటలకు దైవ కృపాశ్రమం, అల్లిపురం రోడ్, ఖమ్మం. తెరిసా పాల్ గారి కలము నుండి వెలువడిన శక్తివంతమైన ఆధ్యాత్మికమైన రచనలను మీకు పరిచయం చేయుటకు ఎంతో సంతోషించుచున్నాము. ఇప్పటికే అనేక భారతీయ భాషల్లో తర్జుమా చేయబడి
లక్షలాది మంది జీవితాల్లో, కుటుంబాల్లో ఎంతో ఆశీర్వాదకరంగా ఉన్న పుస్తకం. ప్రతిదినం దేవుడు మీ జీవితంలో చేసే నూతన క్రియలతో నింపబడిన అద్భుతమైన ఆధ్యాత్మికమైన ధ్యానమాలిక, అనుదిన వాగ్దానాలు, ఎవ్రీడే ప్రామిసెస్. మీ ప్రార్థనా జీవితాన్ని పటిష్టపరిచి పరలోకమందున్న తండ్రితో సన్నిహిత సంబంధాన్ని పెంచడానికి కొరకు ప్రభు నేర్పిన ప్రార్థన, లోతైన ఆత్మీయ సత్యాలను తెలియజేసే అద్భుతమైన పుస్తకం పరలోకమందున్న మా తండ్రి, అవర్ ఫాదర్ ఇన్ హెవెన్. ప్రార్థన అంటే ఏమిటి, ఎలా చేయాలి, ప్రార్థనను గురించిన అనేక విషయాలు తెలియజేస్తూ ఎబ్బేజు ప్రార్థన వివరణతో కూడిన పుస్తకం ఎబ్బేజు ప్రార్థన, జాబేజ్ ప్రేయర్. ప్రతి క్రైస్తవ స్త్రీ ప్రభు కొరకు ఒక చరిత్ర సృష్టించే స్త్రీగా ఉండాలని సవాలు చేస్తూ అనేక మంది బైబిల్ స్త్రీలను గూర్చి వ్రాసి, ఒక సాధారణమైన స్త్రీగా ఉన్న తెరీసా పాల్ ప్రభు కొరకు ప్రకాశిస్తే చరిత్రను సృష్టించగలిగితే ప్రతి క్రైస్తవ స్త్రీ ఒక చరిత్ర సృష్టించగలదని సవాలుతో వ్రాయబడిన పుస్తకం చరిత్ర సృష్టించిన స్త్రీలు, ద విమెన్ హూ మేడ్ హిస్టరీ. బైబిల్లోని ప్రాముఖ్యమైన భాగాలు కొన్ని క్రోడీకరించి క్రైస్తవేతరులైన స్నేహితులకు అర్థమయ్యేలా రూపొందించిన మినీ బైబిల్ లాంటిదే శాశ్వత సత్యం, ది అల్టిమేట్ ట్రూత్. అనేక మంది ప్రపంచంలో ప్రస్తుతం జరుగుతున్న పరిణామాలన్నీ యుగాంతానికి సూచనలు కనబడుతున్నాయి. పరిశుద్ధాత్మ ద్వారా బలమైన ప్రేరణతో దానియేలు గ్రంథం, ప్రకటన గ్రంథములోని ముఖ్యమైన భాగాలన్నిటినీ సమన్వయపరుస్తూ సార్వత్రిక సంఘాన్ని క్రీస్తు రెండవ రాకడ కొరకు సిద్ధపరిచే పుస్తకం. యేసు త్వరలో వచ్చుచున్నాడు, నీవు సిద్ధమా? జీసస్ ఇస్ కమింగ్ సూన్, ఆర్ యు రెడీ? రక్షించబడిన ప్రతి ఒక్కరూ క్రీస్తులో నూతన సృష్టిగా మార్చబడాలని మన శరీర అవయవాల అద్భుత సృష్టిని గూర్చిన అధ్యయనం చేసి వాటన్నిటిని గురించి వివరిస్తూ దేవుడిచ్చిన అవయవాలను దేవుని కొరకు ఎలా వాడాలో ఉపదేశిస్తూ వ్రాసిన విశేషమైన పుస్తకాలు క్రీస్తునందు నూతన సృష్టి మొదటి భాగం, రెండవ భాగం, ద న్యూ క్రియేషన్ ఇన్ క్రైస్ట్ పార్ట్ 1, పార్ట్ 2. 2007వ సంవత్సరంలో దేవుని యొద్ద నుంచి పొందుకున్న వినూత్నమైన దర్శనం, జాతీయ స్త్రీల ఉద్యమం, నేషనల్ విమెన్స్ మూవ్మెంట్ దర్శనం గురించిన వివరణ తెలియజేస్తూ సార్వత్రిక సంఘ విస్తరణ కొరకు ఏ విధంగా ఈ పరిచర్యలు ఉపయోగపడతాయో తెలియజేసే పుస్తకం సంఘమా లెమ్ము, చర్చ్ అరైజ్. క్రైస్తవ సంఘములోని యవనస్తులు సంఘానికి, సమాజానికి ప్రయోజకులుగా మార్చుట కొరకు ప్రార్థించే సైన్యంగాను, స్తుతించే సైన్యంగాను, ప్రకటించే సైన్యంగాను సిద్ధపరచుటకు వ్రాయబడిన అద్భుతమైన పుస్తకం యువత లెమ్ము, యూత్ అరైజ్. భారతదేశం క్రీస్తు రక్తంచే కడగబడుటకు గురించిన దర్శనం పొందిన డాక్టర్ తెరీసా పాల్ గారు ప్రభు అయిన యేసు శరీరంలోని ప్రవహించే 5 రక్తపు నదులను గురించిన శక్తివంతమైన పుస్తకం యేసు రక్తములోని శక్తి, పవర్ ఇన్ ద బ్లడ్. అంత్య దినములలో సంఘానికి పరిశుద్ధాత్మలోని శక్తి యొక్క అత్యవసరతను బోధించే అద్భుతమైన ఆత్మోపదేశం, ఆత్మలోని శక్తి, పవర్ ఇన్ ద స్పిరిట్. ప్రపంచ చరిత్రలో కని విని ఎరగనటువంటి విపత్కర ఉపద్రవ సమయంలో, కరోనా కాలంలో, లాక్డౌన్లో జరిగిన విషయాలన్నిటినీ బైబిల్తో అనుసంధాన పరుస్తూ విపత్కర పరిస్థితులకు పరిష్కారం చూపించే వినూత్నమైన పుస్తకం కరోనా వర్సెస్ దేవుని వాక్యం, కరోనా వర్సెస్ గాడ్స్ వర్డ్. ఇంకా మీకో శుభవార్త అనే సువార్త పుస్తకం, గుడ్ న్యూస్ ఫర్ యూ. నా అమెరికా ప్రయాణం, మై ట్రిప్ టు అమెరికా. అన్ని సంఘాల్లో పాడుకోదగిన క్రైస్తవ భక్తి గీతాల పుస్తకం స్తోత్రార్పణ. ఈ పుస్తకాలన్నీ క్రైస్తవ పుస్తకశాలల్లో మీకు లభిస్తాయి. వీటి గురించిన వివరాలు తెలుసుకోవడానికి కొరకు సంప్రదించవలసిన మా ఫోన్ నెంబర్ 9948704080. ఈ పుస్తకాలన్నీ చదవండి, ఆధ్యాత్మికమైన మేలు పొందండి. గాడ్ బ్లెస్ యూ. దేవుడు మిమ్మల్ని దీవించును గాక. ఆమేన్. మీరింతవరకు వినిన సందేశాల ద్వారా మీరు దీవించబడ్డారని మేము నమ్ముతున్నాము. వివరాల కొరకు సంప్రదించండి. యూట్యూబ్ ఛానల్లో తెరీసా పాల్ TERESAPAUL లైక్ అండ్ సబ్స్క్రైబ్ చేయండి. రెగ్యులర్గా మీకు అప్డేట్స్ కొరకు, షార్ట్ మెసేజెస్ రిసీవ్ చేయడానికి ఫేస్బుక్లో కూడా, అండ్ ఆల్సో యాప్ కూడా ఉందండి. సో మీరు ఇన్స్టాల్ చేయొచ్చు సేమ్ నేమ్లో, తెరీసా పాల్ నేమ్లో. ఇంకా వెబ్సైట్ అండ్ ట్విట్టర్లో కూడా ఫాలో చేయొచ్చు. అండ్ ప్రార్థన అవసరాల కొరకు 9989124381
ఇంకొక నంబర్ 9248539701. అనదర్ నంబర్ 9704677579. బుక్స్ గురించి మీరు ఈ నంబర్స్కి కాంటాక్ట్ చేయొచ్చు. 9948704080 మరియు 9848122207. వాట్సాప్ ద్వారా మీకు కాంటాక్ట్లో ఉండడానికి ఈ నంబర్ మీరు కాంటాక్ట్ చేయొచ్చు. 9404713880. మా ఆఫీస్ నంబర్ 8185954891 7842237008. థ్యాంక్ యూ. దేవుడు మిమ్మల్ని దీవించునుగాక.